Hello viewers, আসসালামু আলাইকুম। ও দেখো, আমরার ইখানর ফ্লাড গেছে গিয়া, পুরা শুকাই গেছে। আর রাস্তার হ সাইডে দিয়া আবো তুড়াতুড়ি পানি আছে, আর আমরার এদিকে পুরা শুকাই গেছে। ও দেখো, আইজকে খুব বেশি রইদ উঠিছে। আর ও যেন আমরার যেন রাস্তা, যে স্টেশনর যেটা প্ল্যাটফর্ম কইছিলাম, ইখানো আবো কিছু গাড়ি উড়ি রইছে, নিছইন না কেনে। রাস্তার হ সাইডে দি তো আবো জল রইছে, যার কারণে গাড়ি গুড়ি তুড়া আবো রইছে জাগাত। আইজকে তো ঈদর আগর দিন, তে ফ্লাডে তো কুনু কাম কাজ করতে দিছে না, কারেন্ট আই গেছে, কিন্তু সাপ্লাইর পানি উনি আবো মানে দের না, ইটাত তো জল ঢুকি গেছে, পরিষ্কার করিয়া দিবা আবো, তে লেট অইবো। আমরা মানে আমরার স্টকো যেটা জল আছলো তা দিয়া আর ফুসকুরুনির পানি দিয়া কাম চালাইয়ার। আর ইটা তো কিছু কাম কাজ করতে পারছি না, ধোয়া পাকলা করতে পারছি না। তো কিতা করমু, সব দিন তো আর সমান যায় না। তো এখন মানে তুড়াতুড়ি ঈদর আগর দিনকুর কিছু মানে পুরি উড়ি ওটা বানাইতরা, ওটার তৈয়ারি কররা। এখন আব্বা মসজিদ থাকি আইছইন কিছু খরচ লইয়া, তো তুমাতানরে দেখাই। ও দেখো, তুমাতানরে দেখাই আব্বা কিতা কিতা খরচ আনছইন। ইনো তো সব জাতির ময় মশলা, আর ইনো এভরিডে দুধ, ইটা চিনি, আর ইটা ময়দা, আর ইনো ইঞ্জিন তেল, ভিম সাবন, আর ইটাত কালাই ডাইল, আর ইটা সুগার ফ্রি। আর এখন আব্বায় ভাত খাইতা। আব্বায় ভাত খাইতরা, ভিডিও বেশ করলাম না পাকঘরর। মানে যে গরম থাকি আইছইন তো, আখতা হয়তো গুছা উঠি যাইতে পারে। সব সময় ভিডিও, ভিডিও কিতা। তে ওটা চলি আই গেছি। আর কাজ কামর সব কিছু ছিতরাই কিতা করতাম, ও ফ্লাড গেল, জলও নাই। তে কষ্ট মষ্ট করি কাম চালাইয়ার। আর ফবু পিঠা বানাইতাম না, খালি দুই জাতর মশলার পুরি আর ও যেন কিতা মধুরর পুরি, ওটা বানাইমু। আর আরোকটা কথা কইতাম তুমাতানরে, এরও তো ফ্লাডে কারেন্ট টুরেন্ট আছলো না, নেটও আছলো না, যার কারণে আফরিন তারার যাওয়ার ব্লগ আমি তুমাতানরে দিতে পারছি না। তো এখন তো নেটও অবশ্য আইছে, কারেন্টও আই গেছে। তো আমি আফরিন তারার যাওয়ার ভিডিওটা আমি তুমাতানরে দিমু। তুমিতান প্লিজ, ঈদ পড়ি গেছে, ঈদও আই গেছে, আর ফ্লাডর ঝামেলা, ভিডিও তো কন্টিনিউ দিতে পারছি না। তো একটু লেটে তারার যাওয়ার ভিডিওটা আমি তুমাতানরে দিমু। তুমিতান প্লিজ ভিডিওটা দেখিও। ভিউয়ার্স, আব্বা আছলা দেখাইতে পারছি না। ও দেখো, আমরা চাউলর গুঁড়ি করিয়া রাখছি, বিকালে পুরি বানাইমু, খালি পুরিও বানাইমু, ফবু পিঠা বানাইতাম না। ও দেখো, খালি মশলার যেটা পুরি আর ও গুঁড়োরটা বানাইমু। আর এখন আমরা ভাত খাইতাম। তো আমরা ফ্লাড করছে তো ইটা মাছ উছ আমরা খাই না, আমরার ঘিন করে। তো আমরা আর হুকইন আর ওটা কিতা ডিম, সয়াবিন, ওটা জিনিস খাই। তো ইখানো কালকে রান্ধিছিলা ডাইল, ওটা তুড়া রইছে, ইখানো শুটকি চাটনি, আর ইখানো ভাইয়ে ভাত খার। ইটা কি জাত ভাত রান্ধিছো? বিবিটি নানি? হ্যাঁ? পাঞ্জাব রাইস, পাঞ্জাব রাইস। কিতা পাঞ্জাব রাইস? ইটা খাইনি। ভাইয়ে ভাত খার, কিতা দি খার? হে কিতা দি খার? এ তো খান ডাইল, ডিম, আলু দি, ডিম দি। রান্ধিছইন আলু দি, ডিম দি, হাতকরা দিয়া। তো আমরা ভাত খাইলাই। ভাত খাইয়া আই গেছি। মায়ে ওটা অন্য জাত কিতা চাউল রান্ধি দিছলা। আমি বেশ ভাত খাইতে পারছি না, আমরা তো বিবিটি খাই। আর ইটা খাইয়া অভ্যাস অই গেছে। আর এখন আরো কিতা রান্ধি দিছলা, ও চাউল কুটিটা, যেটা চাউল কুটিছইন, ওটা চাউল রান্ধি দিছইন। আর ইটা বেশ ভাত খাইতে পারছি না। তো খাইয়া এখন আই গেছি সুপারি খাওয়াত। তো সুপারি উপারি খাইলাই। ভিউয়ার্স, ও দেখো, ভিউয়ার্স, ও দেখো, আমরা ফ্লিপকার্ট থাকি, মানে ফ্লিপকার্ট থাকি আমরার বকরা ঈদর কাপড় আইছে, পার্সেল দিয়ে অর্ডার দিয়েছিলাম, আইজকু আইছে। ও দেখো কতটা কাপড় আমরা সারার। দেখরায় নি? হুদ্দা ভিউয়ার্স, তুমার তান লগে মজাক করিয়ার। ইটা অইলো গিয়া কিতা জানো নি? অউ যে আমরার নিচে ভাড়াটি, মানে অউ ফ্লিপকার্টর পার্সেল ডেলিভারির বয় অকল রইতা। তে তারা গেছইন গিয়া। তে যাওয়ার পরে আব্বায় মানু লাগাইয়া কাম করাত লাগছইন, অখান সাফা সাফা করাত লাগছইন। তো কতটা পার্সেলর প্যাকেট পাইলা। তো আব্বা পাইয়া তো খুব খুশি অইছইন, আমরাও দেখিয়া খুব খুশি অইলাম। অওয়ার বাদে তো কইরে ইটার ভিতরে মনে অয় কাপড় নি কিতা নি, তো লালচ আই গেছে, আমরা তো খুব খুশি অইলাম। এর বাদে তো দেখো ভিউয়ার্স, তুমার তানরে দেখাই, আমরা ফারিলাম, বুঝছো নি? ইটাও ফারা, ইটাও ফারা। আমরার তো মানে লালচ আর বন্ধ অইছে না, আমরা সারা ফারি ফারি কই, অগুর ভিতরে মনে অয় কাপড়, অগুর ভিতরে। বাদে তুলিয়া দেখি, ও দেখো অবস্থা, ইটার ভিতরে কাগজ দেখরায়, ইটা কিতা কাগজ জানি না, কিতা রিসিট বিসিট দেখিয়া সবটার ভিতরে অউলা কাগজ। ও দেখো, আমরার লালচ বন্ধ অইছে না, আমরা সারা ফারি ফারি দেখছি, কুনুগু আর বাদ দিছি না, সব ফারা আছে মনে কয়। অয়, সব ফারা, সবর ভিতরে অউলা কাপড়, কাপড় কইয়ার কাগজ। কেউ তো আর কুনু সামান কেউ অলা ফালাইয়া যাইবো নি, কিন্তু আমরা দেখিয়া খুব খুশি অইছলাম। তো যাই হোক, ভিতরে থাকি কাগজ বার অইলো। তো পার্সেল, আমরার বকরা ইদর পার্সেল কিলা লাগলো, ভালা লাগলে কমেন্টো জানাইও। ভিউয়ার্স, সবটা কামও মাটাইয়া গোসল উসল করি লইছি, করিয়া আই গেছি। এখন আইয়া মায়, ও দেখো, কাঠল একটা কাইলকু আনছলা আব্বায় বাজার থাকি, আর ওটা ভাঙ্গিছইন, ভাঙ্গিয়া এখন মায় আর আমি খাইয়ার, ভাইয়ে খাইতো নায়, কাঠল খায় না বেশ, ঘুমাই গেছে। আর মায় আর আমি খাইয়ার, তো খাইয়া আমিও থুড়া কতবিল রেস্ট লইমু, লইয়া উঠিয়া বাদে ফুরি উরি বানানিত লাগমু। ভিউয়ার্স, ঘুমাই গেছলাম, তো ঘুম থাকি উঠিয়া ও পাকঘরো আইছি, আইয়া দেখিয়ার মায় তান ফুরি বানানির সব জিনিস উনিশ রেডি করিলাইছইন। খালি ফুরি বানাইতাম, গুড় সব তার গুলিয়া উলিয়া রেডি করিলাইছইন। আর এখন চা রান্ধিতরা, আর এখন আমরা চা খাইতাম। তো আমরা চা খাইলাই, এরপরে ফুরি বানানিত লাগমু। ভিউয়ার্স, চাও খাইয়া, ও দেখো মায় বানাইছইন এগুন, এগুন মধুরর নি তো? এগুন মধুরর কিতা কইন খাই। আর এগুন অইলো গিয়া মশলার। আর আমি কালকে তো মাংস উংস খাওয়া লাগবো, তো আদা, রসুন, পিয়াজ উয়াজ ছুলিয়া উলিয়া মিক্সচার দি কুটিয়া উটিয়া ফ্রিজো রাখি দিছি। আর এখন ফুরি বানানিত লাগতাম। কড়াই বওয়াই দিছি চুলাত, তেল গরম অর। আর তেল গরম অইতে অইতে বেশ গরম অই গেছে, অতার লাগিন আগুন কমাইয়া রাখছি, থুড়া ঠান্ডা অউক। তে আমরা ফুরি বানানি স্টার্ট দিলাই, আর পইলা বানাইমু মধুরর অগুন, আর এর বাদে মশলার অগুন বানানিত লাগমু। আর আগরবার তো রোজার ইদর সময় আমরা পপ বানাইছি না, কেনে গরমে তো বানাইতে দিছে না। আর ই ফিরা ফ্লাডর কারণে আর পানি উনি অতটা নাই, আর কই যা আর পপ বাদ দেই, বাদে আর একদিন বানাইয়া খাইমু। ইদো কাপড় উপড় আমরা কিচ্ছু লইছি না, কেনে ফ্লাডে উলাডে তো মানে কানা লাগাই দিছে, চাইরোবায় জল, আর কিতা তুমি কাপড় লইতায়। আর কাপড় লওয়া তো আর ফরজ না, কুরবানি ওটা তো আমরার লাগিন ফরজ অইছে ইদো। তে কাপড় উপড় লইছি না। আর তো এখন আমরা ফুরি বানানি স্টার্ট দিয়ার। ও দেখো, ওটা বেশ বানাইয়ার না, থুড়া থুড়া বানাইয়ার, আর থুড়া গুড়ি মায় রাখি দিছইন, স্পেশালি আর কি গুন আমরা রাখি, আমরার আফরিন আইরিনে তারা আইলে এর বাদে তারারে বানাইয়া দেই। তারা পপ বেশ বালা পাইন না, ওলা ফুরি উরি বালা পাইন। তো অতটুক আমরা বানাইয়ার কিতা গুড়র আর মশলার ওলা বানাইমু। তা আমি স্টার্ট দিলাই, ফুরি বানানি শুরু করিলাই। ও দেখো ভিউয়ার্স, মধুরর ফুরি বনি গেছে, ও অতগু অইছে। এখন মশলারও টাইমও লাগি বানানিত। আর গরম তো লাগের, মায়ে রান্দিত্রা। আর ও দেখো মশলার ওটার খাই, এখন অগুন বানানিত লাগি। ভিউয়ার্স, মশলার পুরিও বানানি শেষ। আর খুব বেশি হেরান অই গেছি, বেশ গরম লাগি গেছে। তো ফ্যানর তলে বইয়া থুড়া রেস্ট করি। আর রাইত তো মনে কর 10টা, 10:30টা অই গেছে। তে খাইয়া দাইয়া ঘুমাই যাইমু। যতখান পারি তোমাদের লগে শেয়ার করমু। ভিউয়ার্স, পুরি উরি বানাইয়া বেশ হেরান অই গেছি, ভিডিও আর বেশ লম্বা করিয়ার না। ভাত খাইলেই আর খাইয়া ঘুমাই যাইতাম, কেনে কাইলকু তো আফগান উঠা লাগবো। তো আইজকুর ভিডিও এখানে শেষ করি। আর ভিডিও যদি ভালো লাগে তে লাইক করিও, কমেন্ট করিও আর শেয়ার করিও। আর যারা নতুন দেখরায় please channel subscribe করি যাইও। আর আমার ইনস্টাগ্রাম আইডি নিচে দেওয়া আছে, প্লিজ আমার ইনস্টাগ্রাম আইডিটা ফলো করিও। আর দেখা অইবো নেক্সট ব্লগে। Tata, bye bye, আল্লাহ হাফিজ।